게으름 피우고 싶을 때 꺼내 씹는 명언. 1. 도망쳐서 도착한 곳에 천국은 절대 오지 않는다. 2. 최악은 단어는 나중이고 가장 생산적인 단어는 지금이다. 3. 지금 시작하고 나중에 완벽해져라. 4. 지금 여기서 가장 작은 일을 하라. 5. 인생의 가장 큰 후회는 아무것도 하지 않은 것이다. 6. 계속하는 힘은 평범함을 비범함으로 바꾼다. 7. 무언가가 움직이기 전까지는 아무 일도 일어나지 않습니다.